আফা, ও আফা, আফা, জলদি আও। আফা, মরে তুরা টেকা দেও না, মুই গুরা যাইতাম আস্তো। টেকা আমি কই থাকি দিতাম রে ভাই, বেটায় কি আমারে দেয়নি টেকা উকা? বেটা তো জমিদার, কিন্তু মানুষরে বিলাইতে বেটা খুব পারে, আমরারে টেকা দিতে পারে না। আচ্ছা, কেমন টেকা লাগে তোর? না, বেশি নায়, 8-10 হাজার অইলে অইবো। 8-10 হাজার? অয়, অয়। আচ্ছা, তুরা পরে নে, দেখি আমি মিলাইতে পারিনি। আচ্ছা, ঠিক আছে, জলদি মিলাইলাও, হ্যাঁ? আচ্ছা, যা। ওই না, আফা, তোমার উপর পড়ছে। ইয়া আল্লাহ, কেউ আছো নি বা বাড়িত? বাড়িত আছো নি গো, মাই চাচি কেউ? যা ভিক দেও রে গো, পুষ্পা ফকির আইছে। ইয়া আল্লাহ। ইয়া আল্লাহ, কেউ হুনরায় নি? নাই নি বা কেউ? কে বা? ইয়া আল্লাহ। তুরা ভিক দিতাম আইছলাম আমি, পুষ্পা ফকির। ওহো, তুমি নি পুষ্পা ফকির? যাই হোক, তুমি তো রে বাবা গান গাইতায় পারো হুনলাম, তে একটা গান আমারে হুনাও না। ওহো, গান হুনতায় নি? ও রে বা। তে হুনো। ओ तेरी झलक शर्फी सी बल्ली, नैना मदक बर्फी, तेरी झलक शर्फी। ধুর বেটা, ইতা কিতা তোর গান গাওয়া? ইতা তো হিন্দি গান। ওতা ভিক কইলে, ওতা গাইলে মানষে ভিক দিবা নি? হুনো বা, আমি ভিক আনি গিয়া। হ্যালো বা, ভিক কুথায় আইলাও? ও নে রে বাবা, আমার জীবনে হুনছি না পুষ্পা কিগু আর ফকির। আচ্ছা। যাই গিয়া? যাইবার কাম নাই, হুনো। তুমি তো বাড়ি হবাড়ি আস্তা দিন চক্কর দেও। ইতা ভিক করি না থুবাইয়া জমিদার বাড়ি গেলেগি তো তুরা বড় মশা দিলা অনে। पुष्पा, मैं साला झुकेगा नहीं। ধুর বেটা, পেটো নাই ভাত, আর আবার পুষ্পা ফকির মারায়। না, আমি তো জমিদার বাড়ি যাইয়ার না। আমার ইতা একটা দাম আছে, বুঝছো না নি? আমি বউত বড় ধরনর ফকির। যাইতাম না ইতাত আমি, বেকার। আমি তুমার জমিদার নেতা করলাম, যাই আর কি। থাক তোর দাম লইয়া। पुष्पा नाम सुन के फ्लावर समझे क्या? साला, फायर हूँ मैं। চাউলর টেকা। চাউলর টেকা প্রায় 1.5 লাখ, ধরো, 1.75 লাখ টেকা। আচ্ছা। ই টাইমে আইছে। আচ্ছা, আর অউ যে ধান দিছলা, যে ক কুইন্টাল ধান, ধান ইগুইন্তর পয়সা আইছে না নি, টেকা 80 হাজার যে আইতো আছলো? না, ইটাইন তো আইছে না, ইটাইন তো জব্বার আলীর কাছে দিছলা, ইটাইন আইছে না। ও কিতা মাতে, আইজ অউ দিন অইগেলো, দিলো না নি? হ্যাঁ? ইটা তো আমি খবর করছলাম, কইলো দিব, পরে ইটা দেওয়া অইছে না আর। ওই যেগুলা আইছে, এগুলার হিসাব দিলাম। তে আমার যাওয়া লাগবো, যাওয়া লাগবো এক চক্কর, আর নইলে অইতো নায়, অইতো না। তুমি না গিয়া অইন্য কারোরে দেও না, তুমার শরীর তো বেশি সুবিধা নাই। অইন্য কারে দিতায়? সুয়েলরে দিয়া দিলাও। না রে, সুয়েল ইগুর মতলব বেশ ভালা নায়, ইগুরে দিয়া অইতো নায়, ইগুরে দিয়া অইতো নায়, আমারও যাওয়া লাগবো, আমার যাওয়া লাগবো, আমি যাইমু এক চক্কর, এক চক্কর যাইমু গিয়া দেখমু, আইজ অউ দিন অইগেলো যে পয়সা দিতো করি কুনু নাম নাই, কুন্তা নাই, চিন্তা করতরায় নি, 80 হাজার গু টেকা, হ্যাঁ? আমার নিজরও যাওয়া লাগবো, যাওয়া লাগবো, কিতা করবা, চিন্তা করতরায় নি, অতগু পয়সা হারাইয়া থুইয়া উঠলো। ওই, পয়সাটাইন পাইলে তো আমরার ব্যবসার দিকে ফুরাইয়া বড় ধরনের ব্যবসা করা গেল অনে। ওই, ওই। ব্যবসা আছে। ওই, ওই, অখানউ কইয়ার, অখানউ কইয়ার। ও স্যার, কিতা কররায়? হিসাব কিতাব করিয়ার, কিতা অইছে তুমার? না, কিচ্ছু না, চাচাজি। কাম ইখান শেষ করিয়া আইছি। দোকানর পিছলে কাম যেখান দেখাই দিছলা, ইখান শেষ। আর আইছলাম আমি থুড়া পয়সা লাগিয়া। আমার তো অলা বাড়িত বেমার আছে, বুঝছো নি? ডাক্তরর গেছে না, একটা টেকা নাই চাচা গো, 500 গো টেকা থাকলে আমারে দেইন না। 500 টেকা? অউ কাইল নু নিলে 500 টেকা, ইতা প্রত্যেক দিন খালি বেমার নি বেটা, হ্যাঁ? ও চাচা, ই যে 500 টেকা নিলাম, ওই তো দোয়াইর যে দাম, সারা শেষ অইগেছে। আর আইজকু আবার বাবার কইতরা উ মুমাইয়ে তাপে মারের। চিন্তা করতরায় নি, কাইল নু কইলে তোর মা বেমার, 500 টেকা নিলে, আইজ তোর বাপর বেমার অইগেছে নি? প্রত্যেক দিন, প্রত্যেক দিন বেটা খালি অলা বেমার আজার কইলে অইবো নি? পয়সা ইতা কিতা গাছো ধরে নি? তে কিতা করতাম চাচা, আর পয়সা কানো পাইতাম? আপনে ছাড়া তো আর দিবার মালিক কেউ নাই। অউ যে বিছরাত কইছলাম যেখান বেড় দেওয়া, ইবাজু শেষ অইছে নি? ও চাচাজি, সারা বেড় দিলাইছি তো। আচ্ছা, ভালা করছো। কইয়ার তুমি তারে হাঞ্জা বাদে টেকা 500 দিলাইও বা। আচ্ছা, ঠিক আছে, আমি খুচরাইয়া দিমু, এখন তো খুচরা নাই। আচ্ছা, অইবো, অইবো। আর ইয়ো করিস, অউ কুয়ার খেত আছে না নি, অনো কুয়ারও যে মানুষ লাগাইছলাম, ইতায় কাম কাজ করতরা নি, ওখান চাইস গিয়া, দেখিস একবার। আচ্ছা, চাচাজি। আচ্ছা, ওতারে চাও দিয়া একবার যা, যা, ওটা খিয়াল রাখিস, যা। আচ্ছা ভাইয়া। কাইল 500, আইজও আর 500 দিলাইবা চাচায়, যে বাটে কইছি। চাচা বড় বালা আছে। যাই, চাচারে। আমারে ইতা কিতা মনো করইন? ইতা প্রত্যেক দিন, প্রত্যেক দিন যে বাটে কিরানি লাগাইছইন ইতায়। ইগে কইলো কাইল, কাইল কইলো তার মা বেমার, আইজ কয় তার বাপ বেমার। ইতা হাছা হাছা কইন নি না? কুনতা বুঝতাম পারি না, খালিউ তো টেকা আইগা চায়। যেতা অউক, হোক, আমার কপাল তো আর নিতেও পারতো নায়, নিতেও পারতো নায়। ও মানুষরে ওতা সাইডো বায় বাটি চিরি দিয়ার দেখি আল্লায় আমারেও দের, আমারেও দের। আচ্ছা, অউ যে 80,000 রইছে পয়সা, অগুন তুমি মিলাইয়া আনো যেছা লাখান, বুঝছো নি? আর আমি আই ওবায় থাকি থুড়া ঘুরিয়া। ওই, ঘুরিয়া যাইতা, তোমার শরীলর অবস্থা বেশ বালা নায়, একটু বুঝে বাজে ঘুরিও, হ্যাঁ? কুনতা অইতো নায় বেটা, কুনতা অইতো নায়। মানর দোয়া আছে, আর আল্লার হুকুমে আইমু। ও যাও যাই, যাও যাই। অউ যে গুয়া গাছর ডাগরা ডুগরা হবায় হবায় আউরি পড়ে রাখালে আর বাকালে, ওতা সাফ সাফা করতো, কিতা করতো, তার কুনুগুর খিয়াল নাই, কুনতা নাই, চিন্তা করতো নাই। কামলা ফুয়া এগু যে আছে, কিতা করে হে, হেউ জানে, তার আল্লায় জানইন, তার আল্লায় জানইন। অউ অনো বুলে, অউ তলা অখানো অনো, উরি রুয়স না চাইর গুড়, উরি রুইলে তো কত উরি ধরলো নে। ধরলো নি, ইতা খিয়াল নাই, কিতা করতায়, চিন্তা করতায় নি, পয়সাগুন একবারে, একবারে হারামো যার আমার, একবারে হারামো, হারাম, অউ চিন্তা করো, ইনো ফাঁক রইলো কিতার লাগি, অনো তো গুয়ার গাছ আরো দুগু রুইলে, গুয়া তুলা বলান ধরলো নে, চিন্তা করতায় নি? কিতা অইলো বুঝ পাই না, মাথা দেখি ঘুরাঘুরি করে, গুয়া জরা খাইলাম, সাদ্দাও তো তেমন বেশি দিছি না, মাথায় ঘুরায় কি, চউখে তুলা ঝাপসা ঝাপসা দেখি, আর আল্লাহ মাবুদে জানইন বা কিতা করতাম, বাড়ি থাকি বারই যাওয়াটাও ভুল অইছে, ভুল অইছে। আর আইতায় না, তুমি ইতা চাওয়া চিতা করতো কর গিয়ে, করতো কর গিয়ে, ইতা চাইতো কয়, চাইতো কে। ও, মাথায় দেখি ঘুরাঘুরি করে, আল্লাহ মাবুদ, কুন বিপদি নি বনিয়ার, বিপদি। কিতা ই বাড়ি? কইন ধান নিতাম। আমি কিতা ধান নিমু কিনি? আমি অইলাম এনে ফকির অইতে পারি, কিছু টেকা পয়সা, টেকা পয়সা ছাড়া আমি নি না। আমার ফকির অইতে পারি, গেটআপ ছাড়তাম নায়, বুঝছো না? ধান দে না বেটি, মাই গো, মাই। ওতা এরিয়াত আর আইতাম না, ইতা এরিয়াত ই ফেক টানি আর ইতা বিকে পুষায় না। বেটি কয় পুষ্পা, পুষ্পা কিতা? পুষ্পা তার আব্বা চিনে না। তার লাগি আর কিলা উঠতাম। সুজা করিলিতাম। সাফা লাগবো। সালা ঝুকেগা নেই। ঝুকেগা নেই। এরপরে দিন হইলে ঝুকতাম না। মাথায় ঘুরায় কিতার লাগি। আল্লাহ দই দে মাই। আর এক বিপদি বনলাম নি। বিপদি বনলাম নি। ও আল্লাহ। আল্লাহ, ইয়া আল্লাহ রে মাই জুড়ি। কামলা ফুয়া কানো দে। ও কামলা ফুয়া। আল্লাহ, আল্লাহ দোয়াই দে মাই। কুনতা দেখিয়ার নাই। ও আল্লাহ। আমার সময় কাছাই গেল নি না কিতা। ও মাই, ও মাই, দেখো মাই। আল্লাহ। কুনুগু নাই নি রে। কুনুগু নাই নি। ও আল্লাহ। কুনতা দেখিয়ার ন কামলা ফুয়া কানো দে। কামলা ফুয়া। ও আল্লাহ, ও আল্লাহ, মনে হয় আমি মরি যিমু, মরি যিমু, আর বাঁচতাম না, বাঁচতাম না। আসসালামু আলাইকুম। করগু বা, আল্লাহ, ঘুম চললাম। আল্লাহ। আমি কুনতা দেখিয়ার না রে বাবা। ওই। আল্লাহ, দই দে বাবা। করগু রে বাবা, আমি অনুভব, ফকির বেটা। অনুভব, অনুভব, আমি কুনতা দেখিয়ার না রে বাবা। আমার মাথায় ঘুরাইয়া পড়ি গেছি বেটা। ও, আপনে তো বাড়িত থাকলে অইতো না, আপনে চপ্পল ফাত দক্কা, আমার ফাত রাখা। দেখরা নি কিচ্ছু? আল্লাহ, কুনতা ঝাপসা ঝাপসা দেখিয়ার রে বাবা। ইস রে বাবা। আখতা বালা বালি আইছি রে বাবা। আমি বেশ পড়িয়া ঝুকিছি, না ঝুকলাম না, উঠি যাও। উঠি, ওই, দমলো। ও, থুড়া বই, থুড়া বই, আমি কুনতা দেখিয়ার না রে বাবা। আমি টাইন টাইন নিমু, মাটিত বইলে আপনার অসুবিধা অইতে পারে। বুঝছইন না নি? ও আল্লাহ। উঠোক্কা, উঠোক্কা, আপনার লাই লাই সাফ অর রে বাবা, চউখ। দেখরা নি? চউখ সাফ। ইতা চেহারা দেখছইন না, ইতা পুষ্পা, পুষ্পা আমার নাম, উঠি যাউক্কা। পুষ্পা ফকির, পুষ্পা ফকির। পুষ্প, পুষ্প নি তোমার নাম? পুষ্পা, পুষ্পা ইতা। ও, আচ্ছা। নয়া নাম লাগাইছে, উঠি যাউক্কা। আমার বাপর নাম আলম মকতুসিন, আমার নাম আব্দুর রহমান, আমি ঠিক অই গেছি। বিসমিল্লাহির রহমানির রহিম। আমি তো, আপনে ব্যাগগুলা তুলিয়া দেউক্কা, থুড়া কষ্ট করি ব্যাগটা তুলাই না আমার। ও এটা, আমি পারিয়ার না উবাইতাম। আমি পড়ি দিয়ার আর। বেশ ফালাইছইন আমারে, বেশ ফালাইছইন। ও বেটা, তুমি ফকির নি বেটা? ও, আমি ফকির মানে আমার বড় বেতালা ফকির, আমি দালিদ্দরর সীমা ছালার। চলো, সামনে আগাও থুড়া। ও বেটা, আপনে একটা পড়ি গেলে আমি টানি আনতে, আমার এক আতর হবো তো নাই, সমস্যা। বাবা রে, তুমি আমারে সাহায্য করছো, আমিও তুমারে সাহায্য করমু। জি আচ্ছা, জি আচ্ছা। আপনে কে? আমি রে বাবা, কিতা কইতাম কে, আমি এক হতভাগা রে বাবা। অউ যেতা জাগা জমিন দেখরা ইতা, আশেপাশে ইতা সারা আমার। আপনার নি? ওই। ও, আপনে নি জমিদার? ওই রে বাবা। ইয়া আল্লাহ, ওই বড় বেনালে আইয়া পড়লাম রে বাবা, আমি তো কইছি মনে মরি যিমু। সময় মতো তুমি আমারে তুবানিয়ে রে বাবা, আমি বাঁচিয়া আছি। আও, তুমারে চাচায় খুশ করমু। খুশ করমু, আও। ধরিও। চাচার ধরিও, আবো কাঁপের রে বাবা। আচ্ছা, আমি ধরমু আক্কা। তুমারই এক বাজু হাইট কি রে বাবা? আমি পুষ্পা নানি, পুষ্পা, তার লাগি ই সমস্যা। পুষ্পু। আরে বাবা, আর ধরিস, চাচারে ধরিস। আর তুই ধরতে কিতা রে বাবা? তোর ঠেঙ্গে কান ফাতা রে, ফাতা রে। ইতা বিকু কিতা ফাস নি বেটা? ফাই তো মনো করো যেন যেরা টবগু আতো দিবা, চাউলর, অগু আমি লই বেগু আর এমনে মাটিত তৈলে আমি লই না। কেনে রে বাবা? আমি নু পুষ্পা। সালা ঝুকেগা নেহি। ওটাই। ও হুনো, জুকা কিতা? জুকা বটা, বটা। আচ্ছা, চাচাজি, আপনার বাক্কা আমি থুড়া মুতিলাই। মুতিতে নি? ও, যে মুতে ধরছে। আচ্ছা, তো মুতিলা, আমি উবাত আছি। উবাত আছি, চাচা। মুতিলা। এই, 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 হারামর হারাম। ও হারামর হারাম। ইতা, ইতা। মাল্লা কি মুতো ফালাই দিছলা নু? ইতা কিতা হত রে? উবাই আছে নাচ কি? পুষ্পা, মে সালা ঝুকেগা নেহি। যেমনে আত্মার মুখ হমদো আর ফুরকিত ফালাই দিমু একবার রে। জুকা আল্লার ঘরর জুকা আল্লা। না চাচাজি, আমি তো বইয়া মুতি না, বইয়া মুতলে জুকা লাগে, অতার লাগি উবাইয়া মুতি। ধুর, গাদ্দার গাদ্দা, গাদ্দার গাদ্দা, চিন্তা করছাই নি, উবাইয়া পারছে নাই। না চাচাজি, আমি তো আর কুলুপ লই চাচাজি। ধুর, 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 উবাইয়া একবার কুলুপ আছে নি, উবাইয়া জেনানির মাঝে কুলুপ। আমারে কইস না, কইস না আমারে, আমি নমাজি মানুষ। আচ্ছা, আচ্ছা, আক্কা। আয়, আয়, ধরিস না আমারে, আমারে ধরা লাগতো নায়। চিন্তা করছাই নি? নিজে বিপদো পড়িয়া বুলে কইলাম, তুলা দিয়া দিব বাড়ি খানো, হে উবাইয়া আছে না ধন্য। ছি, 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 ছি। আয়, আয়, কথা করছি যে, আয়, কথা করছি, দিমু তোরে, আয়, আয়। ও, যে মালামাল করে দিবা। তুই আপনার বাড়ি ওখান নি? ওই, ও ওখান বাড়ি, ওখান। পড়বা খাইও আপনে। আর পড়ার আর বাকি রইল নি? পক্কা, ওখানে পক্কা। ও মা, এক তো তুমার কিতা অইলো? বালা বালি গেলা, তুমার কিতা অইছে? চাচা রে বো, তুমার কিতা অইলো রে বো, চাচা? তেমন কুন্তা অইছে না বেটা। না চাচা, বালা বালি গেলা নু। কিতা অইছে তুমার আর লগে কে? পুষ্পা, পুষ্পা ফকির আমার নাম। পুষ্পা ফকির, ওই, ওই আইজ আমার জান বাঁচাইছে অউ ফুয়ায়, জান বাঁচাইছে। যুদি আইতো না সময় মতো, যে প্রেশারে বাড়ি মারিয়া ফালাইছলো, অউ হনো, হনো হার্ট অ্যাটাক অইয়া মরি গেলাম অনে, মরি গেলাম অনে। অউ ফুয়ায় আমার জানখান বাঁচাইছে, অতার লাগি আনছি। ইগু ফুয়াগু ফকির, গরিব মানুষ। ও কইছি, কইছি বুলে তার গরিবি দূর করিলাইমু। আইতো, কইয়ার বেটা এ রে। জি, কউক্কা। তুমি এক কাম করো, কাইল আইও তুমি, ও তুমার গরিবি দূর করিলিমু বেটা। তুমার ফকিরি আর ফকিরি করা লাগতো নায়, বুঝছো নি? তুমারে ধন সম্পদ টেকা পয়সা দিয়া মালামাল করমু ঠাকু ভাইয়ে, কাইল আইও তুমি। তুমি যা চাইবায় তা দিমু, তা দিমু। জি, আচ্ছা। তুমি কাইল আইও, জি, আচ্ছা, জি, মিস করিও না, বুঝছো নি? জি আচ্ছা, জি আচ্ছা। কালকে আমি সকাল সকাল 10টার সময় আই যাইমু। আর আপনে রেস্ট করউক্কা থাক্কা। আচ্ছা, আইও, মিস করিও না, মিস করিও না। ওই, আও বেটা, ধরো আমারে। ও বেটা, আমার বস্তা গুতা তোরা তুলিয়া দে রে বা। ই বস্তা, তুমার বস্তা আমি তাম কিতা লাগি? পুষ্পা। ই কি গুবে? সালা ঝুকেগা নেহি। তোর জুকা লইয়া তুই থাক, আমি গেলাম। তোর দাম দিল না, গেল কি? কিতা করমু, নিজর বস্তা নিজে তুলিলাই। ফুয়া। ও ভাই, হুনি যা এখান কথা। তুই তো কালকে আইবে সম্পদ নেওয়াত। হ্যাঁ, তুই জানোস নি আমি কে? আমি ই বাড়ির মালকিন। আমি যদি না কই, তে কিন্তু কিচ্ছু পাইতে নায়। পাইবে, একটা শর্ত আছে। তুই যা পাইবে, এর অর্ধেক আমারে দিবে। ও, ঠিক নি? তে আচ্ছা, ঠিক আছে, দিমু নে। আচ্ছা, যা, তে কালকে আইস। ওই, ওই, পুষ্পা, ওই, পুষ্পা, ও বে, ও। আফাই নাই ন। ওই, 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 হনো। নিন দেখিলিবা, ভাই। কালকে তুই সম্পদ নেওয়াত আইবে না নি? আমি জানোস নি কে? না। যে বেটা তোরে কইছইন সম্পদ দিবা, বা যেতাউ দিবা, তান হালা আমি। তে আমি কিতা করতাম? হুন, তুই যেতখান পাইবে, আধা আমারে দিবে। আর নাইলে কিচ্ছু পাইতে নায়, আমি দুলাভাইরে গিয়া কইমু, কিচ্ছু দিতা নায় তোরে। ওহো, আচ্ছা। আচ্ছা, ঠিক আছে, দিলাইমু আরি। যা পাইবায়, আমি কালকে আইলে যাইবার সময় যোগাযোগ করি আমি দিমু। মনো করি 9:30টার আগে আইস তুই। আচ্ছা, আইলে আমি আমরা থাকি বাড়িত দিমু। আচ্ছা। যা, যা। দেখিয়া যাইস বেটা, পড়লে বাদে কালকুর আমরা সম্পদ পাইতাম নায়। ওই বেটা পুষ্পা, তুই তো কাইল সম্পদ নেওয়াত আইবে। অয়। তুই জানোস নি আমি কে? তুমি আবার কে? বাড়ির কামলা ফুয়া। ওই বেটা, খালি কামলা নায় রে, আমি ই বাড়ি চাচার একজন বিশ্বস্ত কামলা কইতে পারস। আমি যদি চাচারে না করি, তুই ঘন্টাও পাইতে নায়। ও আচ্ছা, তে কিতা করতাম? Good, very good. ও তো বুঝিলাইছত ভাইর কথা। হুন, তুই যা পাইবে, এর অর্ধেক কিন্তু আমারে তুই দেওয়া লাগবো। অর্ধেক নি? হয়। ও, ঠিক আছে, যা পাইবায়, দিমু। যাও। বেটা ওবা, যাও। দেখিস, মনো রাখিস। না, মিস নাই, কালকু টাইমে থাকতে দিমু, যাও। যা, সময় কিন্তু আইস, খেয়াল করবি। पुष्पा सुनकर फ्लावर समझे क्या? फायर हूँ मैं, साला झुकेगा नहीं। ও যে চাচাই বেটা, আমার কিতা অতা বয়স অইছে নি, আবো অতা বুলে বাগান উগান চাওয়া চিতা করতাম, হি? তুমরা কিতার লাগি, হি? কিতার লাগি? অতা সাফ সাফা করাইতায় পারো না নি? আমি তো সব সময় আমার দেখো মরিচ খেত, সবজি খেত, আমার হদিকে লক্ষ্য, আমি তো ওইদিকে নাই। এটা তো ওই সালাম ভাইরে কইলাম, তাইন ইটা যে কর্তা, তাইন ইটা করইন না। কিতা রে বেটা, হি? ওই, ওই, কইছুন, কইছুন, বুঝাইয়া কইছুন, কইলে আমি সময় পাই না, আস্তা দিন লাগি যায় চাচাজি, গুফর ফালাইতে ফালাইতে। ও তো, ও তো, ওলা গুছা উঠে নানি হোচাই, গুফর ফালাইতে ফালাইতে সারাদিন লাগি যায়। তো কইতে আমার চাচারে বুলে মানু আরেগু মিলাও বা, মিলাও। চিন্তা করতরায় নি। আমিও তো আমার গম খেত, সবজি খেত, ধান খেত, হতার হিসাব লই আমি ব্যস্ত। হে? ও বেটা। ও। আমরার গাছো তো দুধ ধরিলিছে বেটা। হে? ও চাচাজি, দুধ, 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 দুধ। ও বেটা, এক কাম করবো, এক কাম করবো। এ দে, দুধর গাই যগু আইন, দুধর গাই যগু আছে, হাবুগুলি বেচি ফালাই দেও। ও, বেচিলি, বেচিলি, বেচিলি। বেচিলি, আমরার গাছো বেটা দুধ ধরিলিছে, হাবুগুলি হৌসা, হৌসা, চাচাই হগু তো ধরছে নি। হে? ও চাচা রে, ওই গো দুধ রে, ও দুধ, দুধ, দুধ। আর জানি, দুধ, দুধ। আমরার হাবুগুলি গাছো দুধ ধরের বেটা। এক কাম কর, গরুর গাই যগু আছুন দুধর নানি। বেচিলি, বেচিলি, বেচিলি। বেচিলা, বেচিলি, বেচিলা, ইতা গাই গুফর ফালানি, ইতা কত গাই বেজাল, ইত্যাদি কিতা করতে। গাছো দুধ ধরের দেখুন, খাইমু সাদাই। আরে, ইটা দুধ নায় তো। হ্যাঁ? ইটা আমরার বাগান, রবার বাগান করছি যে। রবার বাগানে, ইটা তো আমি সব সময় ইটার হিসাব কিতাব লইয়া নানি। ইটা তো রবার বাগানের খস ইটা। না রে বো চাচা, না, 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 দুধ, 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 পুরা দুধ। ও কিতা কয়? হি? ইটা রবারর খস নি? রবারর খস, ইটা দি রবার বনে। দূর বেটা, রবারর খস কালা থাকে না নি যে? কালা থাকে। ইলা আরে রবার গাছো কুনু দুধ দেখলে নি? ইটা কালা নায়, কালা নায়, রবারর খস সাদা থাকে। সাদা থাকে, ইটার হিসাব কিতাব আমি সব সময় করি না নি, আমি তো আল্লাহ মালিক, ও দেখো রে বা, দুধ, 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 দুধ। ফালাই দে, হারামর হারাম সাদা ফালাই দেন, সাদা ফালাই দেন। কত টেকার সামান ইটা? মিঠা চাচা, মিঠা। এই দূর, আউরি খাইছ না দে, খাইছ না। যদি আচ্ছা, আচ্ছা, রবারর খস অয়, তে মরি যিবো খাইয়া। রবারর খস অইতো, পুরা বাগান আমরা দেখো না। মিঠা। ঠিক আছে, ঠিক আছে। খাইয়া মরবো ইগু তো। দেখো চাই, ইটা সব রবারর খস, ইটা সব সময় আমি হিসাব কিতাব করি, আমার জানা আছে। ইটা বাগান আমরা করছি না নি, রবার বাগান? আচ্ছা, খস নি। ইটা রবারর খস, রবারর খস। আমি তো কইয়ার মনে অয় দুধ, আচ্ছা, আচ্ছা, দুধর লাখান দলা। একবারে হাছালর দুন্দুল দেখা যায়। এ দূর বেটা, ও হুনরে নানি মুনিমে কিতা কইতরা, কইতরা ইটা রবারর কস। ওই দেখো, ওই দেখো রবার যে, ওই দেখো রবার, ওই রকম রবার অয়, এই রকম। ও, আচ্ছা, ও তার লাগি কইছি রে বাবা, বুলে মাঝে মাঝে আমারে লইয়া বায় বাগানে দি বারইও, ওবাদি চাইও, ওবাদি গিয়া দেখলাম অনে, চিনলাম অনে। ওটা দেখছি নি আমি, মানে কাম করো নিজে দেখি নি, কও চাই। তো এক্সট্রা বাগান ওটা চাইতে চাইতে দিন যায় গিয়া। ওই, ওই, কতটা চাইতায়, কতটা চাই, ধরো, দুইজনে ধরো, ওবাদি উঠি। এখন যাইতাম তো ইবাজু, ইবাজু কিলা যাইতাম। ইয়াল্লা, বিসমিল্লাহ, ধরিও রে বাবা অকল। ইয়াল্লা, ফাল্লাইও না রে, ফাল্লাইও না। ওই মাঝে মাঝে ওলা সফর করাত বারনি লাগবো, বারনি লাগবো, নইলে চিনা যাইতো নায় কুনটা। ও চাই, ও যে রবারর কস, দুধ কইয়া যদি খাইলিতাম, তে 12টা বাজি গেল নে আমার, 12টা বাজি গেল। মরি গেলাম মনে হয়। পয়সা যেগুন দিছলায়, ইগুন তো বাটিয়া উঠিয়া শেষ, শেষ। তুমারে কইলাম বুলি, ও 80,000 টেকা যেগুন ওগুন তাগদা দিয়া আনো, আনো, ইতা কে খুঁজ খবর রাখতো রে বাবা। তাগদা তো দিলাম। দিলাম। খিয়াল করি কইতায় তো বুলে পয়সার দরকার বা, মানে কাম কাজ করতরা চাইরো বায়, কত পয়সার দরকার। বাকি পয়সাটাইন পাইলিছি, খালি তো 80,000 টেকা পিছনে পড়ি গেছে। খালি 80,000 নি, খালি 80,000 নি। ও হি বেটায় যে মকই নিছল, মকইর যে টেকা 50,000, হিগুন তুমি কইলায় বুলে সামনর হাপ্তা দিবো, সামনর হাপ্তা আইয়া, গত হাপ্তা কইলায়, আবো হাপ্তা ফুরলো না নি? অইলো তো বেটা, এখন হাপ্তা ফুরলো না, কিতা করবো? আসসালামু আলাইকুম। আলাইকুম সালাম, আইছো নি রে বাবা? এখন তো আইছো, ঠিক আছে, তুমি তো তাইন কইয়াছেন তুমার যা লাগে টেকা পয়সা দিয়া দিবা। এখন তুমার কি লাগে তান কাছে কও, দিয়া দিবা তাইন। তুমি কিতা চাও রে বাবা? চাচাজি, আমি যেটা চাই দিবা আপনে? ওই, ওই, কইলাম, মুখ দি কইলিছি, কইলিছি দিমু চাচায়। যেটা চাও ওটা দিমু। চাচাজি, যা কইমু দিবা নি? কইলাম তো দিমু, কথা দিলাইছি চাচায়। যেটা চাইবা ওটা পাইবায় রে বাবা, কও। তে চাচাজি, আমার 1000টা গল্লার বাড়ি লাগে। ই কিতা কস বেটা? তুই বেটা নিতে টেকা পয়সা, গল্লার বাড়ি দি কিতা করতে? ওই, ওই, টেকা পয়সা ধন দৌলত যেটা লাগে বেটা কইতে, কথা দিছি দিমু তোরে। তুই গল্লার বাড়ি দি কিতা করতে? না চাচাজি, আমার 1000 গল্লার বাড়িও লাগে। আচ্ছা, ওই, তুই যেটা চাইবে দিলাইমু। অইলে রে বাবা, ই আচানক জিনিস চাওয়ার মানে কিতা বুঝ পাইলাম না। টেকা পয়সা ধন দৌলত কইলাম, যেটা চাইবে ওটা পাইবে, তুই চাইতরে গল্লার বাড়ি। ই আচানক জিনিসর চাওয়ার মানেটা কিতা রে বাবা? না চাচাজি, আপনার বাড়ির মানুষ অংশীদার আছইন, যা দিবা তার। ওটার লাগিও আমি 1000 গল্লার বাড়ি চাইছি। আচ্ছা রে বাবা, আমার বাড়ির মানুষ অংশীদার কে? ও চাচাজি, আপনার বউ। হ্যাঁ। আর আপনার শালা। আচ্ছা। আর আপনার কামলা ফুয়া। হাবুগুলি নি? ও তিনোজন অংশীদার। চিন্তা করতরায় নি। ডাক দেও চাই, ডাক দেও চাই, আব্দুল সালাম রে। ও সুয়েল খানো রে। ওই আব্দুল সালাম রে। ও সুমিতা। আব্দুল সালাম, ওদিকে আও চাই। আও চাই। আইছে নি? ও সালামও আইছে। আচ্ছা, বালা করছো। আইছো নি? আচ্ছা। কইয়া তুমরার আচার আচরণে ব্যবহারে আমি খুব খুশ অইছি, খুব খুশ অইছি। আমার নও ফুয়াও বড় খুশ অইছে। হে কইলো, হে যেতখান পাইবো, যেরু পাইবো, এর অর্ধেক বুলে তুমরারে দিতো। ওটার লাগি আমার বড় বালা লাগছে। তো আমি চিন্তা করছি, কইয়া দি, তারে অর্ধেক না দিয়া সারাও তুমরারে দিলাইমু। ঠিক নি, ঠিক নি দুলাভাই? ওই, ওই, ঠিক। তে, এখন হে কিতা চাইছে, ইখান আর জিগাইতায় না নি? কিতা চাইছে হে? ও চাচাজি, ইতা তারার লগে তো আমিও এক বাট পাই না নি। আর দোয়া করবা চাচাজি, সারা কাম তো আমি নিজর মনে করি কাম করি। ওই, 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 তুমি আছো রে বাবা, আমি জানি, আমি জানি। ওই, তুমি তাইন তিনোজন আছো, তিনোজন আছো। আচ্ছা, বিয়া কিতা চাইছে হুনতায় না নি তে? এক কাম করো, সারা যেহেতু পাইতায়, তুমি তাইন সারা এক বাজুত যাও, দুইজন, দুইজন ও বাজুত যাও, ও বাজুত যাও। না, আমরা ও সাইডে, ও সাইডে, ও সাইডে। আচ্ছা, আচ্ছা। কিতা চাইছে হে জানো নি? কিতা? কিতা? 1000 গল্লার বাড়ি। সারা তুমি তাইন পাইবা এখন। তুমরার পাওনি যেগুন তুমরা পাইবা, চিন্তা করিও না, চিন্তা করিও না। তুমারে কইয়ার, কইয়ার দে, ওটা একোগুরে 1000 গল্লার বাড়ি দিবায়। আমার লাঠি আর নইলে আরেকগু লাঠি ওবায় থাকি মিলাইয়া তুমি ওটার হাগুবুলিরে 1000, 1000 করি গল্লার বাড়ি দিবায়, গল্লার বাড়ি। দুলাভাই, আমার টাফ, আমি বাদ দেই। তা, হাসানি, টাফ অই গেছে নি এখন, টাফ অই গেছে নি। যাও, যাও, ওগুন তোরা লইয়া যাও। ওগুন, আর আরেক মাত হুনো, হ্যাঁ। হুনো, তুমারে কইয়ার বা, তুমার ব্যবহারে আমি বউত খুশ অইছি, বউত খুশ অইছি। তুমি যে সাচ্চা মানুষ, আমার খুব বালা লাগছে। তুমি হাছা হাছা হক মাতিছো, হক মাতিছো। তুমি চিন্তা করিও না, তুমারে আমি জবান দিছি, মুখ দি কইছি, সহায় সম্পত্তি দিতাম, দিমু, দিমু। অউ যে ফুব বাজুর যে জাগা এক পাওয়া আগলা আছে নানি, লইছলাম যে, অউ যে গত মাসো। হ্যাঁ, হ্যাঁ। অউ জাগা এক পাওয়া তারে দিলাইও। আর কিছু টেকা পয়সা ঘর থাকি দিও, চাউল ধান যেতা আছে অতা কিছু দিও, দিও, খাইতো তো হে। আচ্ছা। বুঝছো নি? আচ্ছা, আচ্ছা। আর অগুন্তরে 1000 1000 করি গল্লার বাড়ি দিও, যাও, অগুন লইয়া যাও। মুখ ফেসা করিও না, খাওয়া লাগবো। ফেসা নাই, ফেসা করার কিতা আছে? ফেসা করার, লোভ করতে করতে কিতাত গিয়া লোভ করতরা, চিন্তা করতরায় নি। ঘরো যাও, ঘরো যাও চুপচাপ, বারইয়া যাইতে দিবায় না। যাইতে দিও না, যাইতে দিও না, চিন্তা করতরায় নি। पुष्पा, पुष्पा नाम है मेरा, मैं साला झुकेगा नहीं।